সবচেয়ে বড় পয়সা ফি। হারাম করি কেউ দেয় না। আচ্ছা, যাই হোক, ইগুর মানষর মায়া আছে, দিবা অবশ্য, আমি পাইলিছি, আলহামদুলিল্লাহ। আমারে যেগুন দিতা, ওগুন মাদ্রাসাত দিলাইবা, ঠিক আছে? আমার ভাই অকল, আমি ওয়াজ আরম্ভ অইগেছে, প্রত্যেক আলিম অকলে ওয়াজো যখন জানি লাস্টে কইবা, আর ভাই অকল, মাই অকল, যুবক অকল, তা কইয়া লাস্টে কইবা, আর আমার পর্দার আড়ালে থাকা মা ও বইন অকল, কইন না নি? যারা পর্দানিশীন, যারা তুড়া তুড়া অইলেও, কম অইলেও, বেপর্দার কিছু আছইন না নি? না থাকলে কানাইঘাটো আর সিলেটো ই ভিড় ইতা ইতা খার। তে আমি এরারে আর ছাড়ি না, হেরায় যদি ছাড়ইন, আমি লগে কই, আর আমার পর্দানিশী মা বইন অকল আর বেপর্দার মা বইন অকল দুইও করি। এরারে যদি হামেশা খালি সাইলেন্টো রাখো, তে এরা ওলা উদলা ঘুরিবো লেংটা। মাত বুঝছইন নি? ই মাত ইখান খিয়াল করি হুনউক্কা আপনারা, জাগা ফাঁক থাকলে তুড়া তুড়া আরো আগুয়াও না। এশকে দুলুল্লাহ অখন ডাটা অইয়া উবাই দিছইন। তুড়া তুড়া জিকির করো, আগুয়াও, লা ইলাহা, আরো জোরে, লা ইলাহা। একজন আরেকজন উরো উরো বইরাও, তে জাগা করো। হুশ করো, বেরো ধরো, সোনা নশা মিয়া। খাতা থইয়া যাইরায় গিয়া তলফানি ফালাইয়া একদম উফরা উফরি অই যাও, কুনু বাধা নাই। তে বও আগুয়াও। মানষরে একরামুল মুসলিমিন করো ভাই, ঠান্ডার দিন আছে। কমাইয়া হাসো, আওয়াজর হাসির আওয়াজ কম দিও, গুনা অইবো। আমি এখনো তো একবারও আপনারার সামনে বড় করি হাসিলাম না। আমি ইখান কইরাম না। কোরআন হাদিসে যেলা কইছে আমরারে, নবীওয়ালা তরিকায় আনা আওয়াজে হাসিবা, ঠিক আছে? মজলিসো বেয়াদবি অইবো। ও এক হুজুরে কইছইন, আলী আহমদর কাম আর কুন্তা নাই, খালি হাসানি। আল্লায় তানে বুঝর তৌফিক দেউক। আমি যে মজলিসো যাই, মানষে কানতে কানতে দেওয়ানা অইন, কউক্কা সুবহানাল্লাহ। ইটা তান বুঝর কথা, বাংলাদেশর। আমি ইটা তান বুঝর কথা, আপনারা খবর লইয়া দেখউক্কা। ইনশাআল্লাহ আমি প্রত্যেক ওয়াজো কই রে বা, কোরআন শরীফো আইছে, বড় করি আনা আওয়াজে হাসিতায় না, আনা আওয়াজে হাসিও, মুচকি মুচকি হাসিও, সওয়াব অইবো, ইখান হুজুরে হুনইন না নি? আল্লাহ তাআলা তানে হুনার তৌফিক দেও, আমিন। আমার ভাই অকল, আপনারারে আর জাগা দেওয়া যার না, যাইন যেবায় পাইন আল্লাহর হাওলা হাওলা উবাউক্কা। আর বেপর্দার মা অকলরে অউ কারণে হারাইলাম। আল্লাহ তাআলার কোরআনে করিম পড়িয়া থইছি, হাদিস পড়িয়া থইছি, হুনবা, থুড়া বাদে আলোচনা আইবো ইনশাআল্লাহ। অনু নাট এগু যদি লাগাইল যায়, মুড়াই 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 কান্দাত আওয়ার বাদে এক মুড়া বালা করি রেঞ্জ দি দিলে অই যায় না নি? তে আমি যা পড়িয়া উড়ি থইছি, ইনশাআল্লাহ কিছু মাতিলাই, আরো থুড়া রেফারেন্সে মাতিয়া, আর লাস্টে এক মুড়া দিমু, সারা কোরআন হাদিস এক মাতো হামাই দিবো, অইবো নি? সময় একেবারে কমি গেছে, আমি বহুত দূরই যাইতাম, আল্লায় নিতা। আমি বড় আশা লইয়া আইছলাম, যাই হোক, ইটা বেশ সময় অই গেছে, আমি ইটা আর কইরাম না। আমি অউ কারণে আমার মাতর ওয়াজর গড় গঠন বুঝরা নি। এখান পয়লা কথা কই, এখন যেলা আপনারা ফাঁক মারি বইছইন, হে ইরি ইরি বিন্না চাইয়া হামাই গেছে মাঝখানো। হে হামাইয়া চাইবো, হে সারা দেখের তো মৌলানা আলী আহমদে কুটা আয়াত পড়িতা, হে আলিম, হে মেসাব, বউত বড় মেসাব। হে দেখবো তাইন যে গড় গঠনে শুরু করছইন, থুড়া বাদে আত উঠাইবার, মানষে দিবা কান্দিয়া, আর কান্দার লগে লগে আল্লাহ খুশ অই দিবা, আর আল্লাহ জীবনর গুনা মাফ করি দিলাইবা। ও হে চাইও ইনু সাবধান, চঙ্গল মারবো, সাবধান। ইনু দিনায় হামেশা, এখানে নমাজর ভিতরে গিয়া হে হামলা করি দে। ومن يعش عن ذكر الرحمن نقيض له شيطانا فهو له قرين إنه لكم عدو مبين الذي يوسوس في صدور الناس। ইটা আয়াতর সারার বালা গড় গঠনে তর্জমা অইলো গিয়া, সাবধান থাকিও। ইগু কুল্লুম কুল্লা আল্লাহ তাআলায় দিছইন আপনার লগে ফিটিং করিয়া। কুন সময় চঙ্গল মারবো, কওয়া যায় না। আমার ভাই অকল, আমার বুজুর্গ অকল, ই একে পারফিউম এগুনা আতর মাখি আইছইন, আমি তো বরদাস্ত করতাম পারি না। না, না, বাদ না। কেউরর লাগি কড়া, কেউরর লাগি থুড়া ঠান্ডা, আমার লাগি বিরাট কড়া অই গেছে। যেহেতু আমি দেহনুল উদ আতর মাখি, আমি কুনু সময় গাড়িত, বিভিন্ন গাড়ি চলিত, তো গাড়িত পারফিউম থাকে। আমি হেদিন কইছি, "ড্রাইভার সাব, ইগু কুনু লাইন নাই নি?" বুলে, "জি না, ইগু অটোমেটিক।" বুলে, "তে আর আপনে আমারে লামাই রাখো চাইর কাত।" আমি চাইর কাত লামি গেছি। এর বাদে আমি বেমার পড়ি গেছি। আমরার যে এমপি বদরুদ্দিন আজমল সাব, একবার আমার এক আতর এগু হুঙ্গিয়া 18 বার দাস্ত অই গেছে তা। আপনারা হকলে চিন্তা নাই, আসিবার কথা নি, বেমারি বনি গেছে। আমার বিরাট কষ্ট অর পারফিউম নিকে, কে মাখছইন জানলাম না। যদি আপনে সামান্য হরি উরিয়া কুনুখানো বই যাইন, তে আমার অবশ্য কষ্টটা অইতো নায়, আমি আর বাদ বাকি বুঝাইরাম না। আল্লাহর হাওলা। আমার ওয়াজর গড় গঠন বুঝবা, আর এখান শব্দ কইয়ার হুনবা আপনারা, এই দুইও শব্দর লগে আপনারা আমিন কইবা, ঠিক আছে? ইয়ান দিয়ান ঠিক রাখিয়া, নৌকা চালাইও ইয়ান দিয়ান ঠিক রাখিয়া, মোহাম্মদী নৌকা চালাইও, ওরে শয়তান খালের ডরে গেলে, তুমার নাও ডুবাইবা চাইও রে। হরদমে আল্লাজির নাম লইও, উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, ওরে সাব্বাহা লিল্লাহ পড়িয়া, তুমি জলদি বইটা বাও রে। মনরে মাশুকের ঘাটে রে। মায়ার নবীজির কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। ইতা পাইকারি আমিন গেছে, আমেন কইয়া দৌড় আন্দাজ। ইতা অইছে না, ইতা আমরা অউ নবীর উম্মত, যে নবীর জুতার ধুলা বালু আল্লাহর আরশ থাকি আরো কয়েক গুণ বাড়িয়া সম্মানী। তাও যাচিয়া খতম পড়িয়া নায়, মাঙ্গিয়া নায়, খুজিয়া নায়। রব্বুল আলামিন, খালিক ও মালিক, আমাদের প্রতিপালক আল্লাহ জাল্লা জালালুহু ওয়া আম্মা নওয়ালুহু, পরওয়ারদিগারে আলমে বিনা চাওয়ায়, বিনা মাঙ্গায় উম্মতে মুহাম্মদী ময়না এবং ইসলামর দৌলত, ইমানর দৌলত দি আল্লাহ তাআলা দুনিয়ার জমিনো আমরারে দিছে। বিনা মাঙ্গায়, কেউ মাঙ্গি আইছি নি? চাইয়া খতম পড়িয়া নি? অউ নবীর উম্মত, যে নবীজিরে আল্লায় কইছইন, "নবী গো, বুঝলাম না, আপনে জুতা দেখি আমার আরশে আজিমর দরওয়াজাত থই দিলা। নিশ্চয় আল্লাহ, আপনে যেখানো মাসকুন, আপনার বেডরুম, আপনার সিংহাসন, আপনার চেয়ার, আপনার কুরসিত আপনে মাসকুন, ইনু আমি কিলা জুতা আনমু?" আল্লায় কইলা, বন্ধু, নবীজিরে কইলা, "এটা মেরাজর রাইতর ঘটনা। খেলা হবে, ইয়া রাসূলুল্লাহ, খেলা হবে। আপনে জানইন না, গারে হেরাত যেদিন জিব্রাইলে আপনারে জেরক্স করছইন, জেরক্স, জেরক্স কইতাম নি? এক, দুই, তিন। ডাউনলোড অইয়া বই রইছে জিব্রিলর সিনা থাকি নবীজির সিনাত কিতা? ফুতি নি? কোরআন। یہ کلام اللہ ہے، کلام اللہ ہے، کلام اللہ ہے، یہ مکتوب نہیں ہے، یہ مکتوب نہیں ہے، علم بالقلم۔ এই গ্রন্থ কোরআনে করিমরে ছাড়িয়া যত গ্রন্থ আইছে, আসমানি যত সহিফার কিতাব, সব মকতুব। কলমরে হুকুম করা অইছে, লেখা অইছে, বাতাওয়া অইছে। আল্লায় তান সিস্টেমে ওহী জরিয়া দিছে। একমাত্র কালামুল্লাহ, কোরআন ছাড়িয়া, কোরআন কলমর লেখা নায়। কউক্কা সুবহানাল্লাহ। یہ ডাউনলোড میں ডাউনলোড চলছে। তিন সিফা দিছইন। নবীজি আগে কইছইন, "আমি পড়া জানি না ভাই।" জিবরিল, "এখন যাও গিয়া।" বলে, "না, আমি যাইবার লাগি আইছি না, আল্লায় পাঠাইছইন আপনার লগে ধাক্কা ধাক্কি।" বলে, "কিতা ধাক্কা ধাক্কি?" "পড়াও লাগবো আপনে, ইকরা ইয়া মুহাম্মদ, পড়ো।" বলে, "না, আমি পড়া জানি না।" ইনু আরবি, ইনু সিলটি জৈন্তাপুরি ভাষা নায়। জিবরিলে কইছে, "ইকরা বিসমি" কইছইন না, "ইকরা ইয়া মুহাম্মদ, আপনে পড়ো।" আল্লায় আমারে পড়িবার লাগি। বলে, "ভাই, আপনে দেখি আমার লগে বালা একটা জেরা তর্ক লাগাই দিলা। আমি কুনু জীবনে পড়ছি না।" নবীজি উম্মি নায় নি? উম্মি নায় নি? মাতো না কেনে? "আমারে কেউ পড়াইছে, আমি পড়া জানি না।" বলে, "না, আপনে পড়তে হবে।" আল্লায় কইলা, "কিতা অইলো? তুমারে অ্যান্টিবায়োটিক দি দিলাম, মাল্টিভিটামিন। কিন্তু তর্ক করো কেনে?" বলে, "আমি তর্ক করিয়ার না, আপনার হাবিবে কইতরা তাইন উম্মি, মা আনা বিকারিন, আমি পড়া জানি না।" জিবরিলে কইন, "ইকরা ইয়া মুহাম্মদ, আপনে পড়উক্কা।" নবীজি কইন, "মা আনা বিকারিন, আমি পড়া জানি না।" এখন কিতা অইতো, সমাধান অইতো না নি? আল্লায় কইলা, "সমাধান তো দিলাম তুমার আতো, অ্যান্টিবায়োটিক ব্যবহার করো।" জিবরিলরে কইলা। অউ জিবরিলে ধরছইন নবীজিরে, আমার বায় চাও। এক, দুই, তিন, কিড়িমিড়ি দিছইন। বাবারে, জিবরিলি সিফা। একবার, দুইবার, একবার, দুইবার, তিনবার জিবরিল তকরার কিয়া, سینے میں سینہ لگا کر دعویٰ چپایا۔ اللہ کے حکم سے نبیر، اللہ کے حکم سے نبیر سینہ کھل گیا۔ اقرأ باسم سورہ اس نے پڑھنے لگا۔ پڑھ لیا جب رسول اللہ، پڑھ لیا جب رسول اللہ اقرأ باسم، مرحبا مرحبا کہہ کر جبریل چلا۔ পয়লা কিতা কইছইন? আমি পড়া জানি না। আর জিবরিলে যে সময় অ্যান্টিবায়োটিক ব্যবহার করছইন, ইটা ফিরাকি মাত, ইলমে তসউফর মাত চলের। তিন জাতা দিছইন, জেরেক্স মেশিনো নিয়া আপনে 50 কপি যদি বার করতা চাইন, যেমনে হারাইবা, কর, কর, কর করি সারা বার অইয়া আইবো। জেরেক্স প্রেস, ইটা ইঞ্জিনিয়ার অকলে, সায়েন্টিস্ট অকলে কান থাকি পাইছইন, সারা ইটা আমরার নবীজি থাকি, কোরআন থাকি, মেরাজ থাকি, ওহী থাকি, কউক্কা সুবহানাল্লাহ। জিবরিলে এক, তান সিনার লগে মিলাইয়া দুই, তিন দিছইন। যা লইয়া আইছলা কালামুল্লাহ, মকতুব নায়, কলমর লেখা নায়, সারা ডাউনলোড অইয়া নবীজির সিনাত গেছে গি, কও সুবহানাল্লাহ। 23 বছরে নাজিল অইছে, ইটা বেলেগ মাত, ইটা বেলেগ খেতা। কিন্তু আপাতত সারা নবীজির ইনো ডাউনলোড অই গেছে। এর বাদে আল্লায় কইছইন, এবলা আর আস্তে করি কও। আগে যে কইছো, "ইকরা ইয়া মুহাম্মদ", এবলা আপনে আস্তে করি থুড়া আগ বাড়িয়া কও, "ইকরা বিসমি রাব্বিকাল্লাযী খালাক।" অউ পর্যন্ত কইয়া আপনে stop it, silent অই যাও, আর আগ বাড়িও না। জিবরিলে কইছইন, "ইকরা বিসমি রাব্বিকাল্লাযী খালাক।" অউ পর্যন্ত পড়িয়া স্টপ। খালি কইছইন, নবীজি আর ইখান কইছইন না, "মা আনা বিকারিন", আমি পড়া জানি না। আল্লার রসুল ডাউনলোড অই গেছে, সারা ইকরা বিসমি সূরা পড়িয়া গেছইন, কউক্কা সুবহানাল্লাহ। ইটা কানো পড়ে, দাদা মাতি আর ইটা কানো পড়া অয়, জঙ্গলো নি? মাদ্রাসাত নায় নি? ইখান মাদ্রাসা নি? বাইচ্চাইন্তে পড়ইন নি? হুনতায় নি ঘটনা? হবে আরম্ভ অইছে, আরম্ভর আগে পয়লা থুড়া জজবা উঠাই দিতাম নি? উঠাইতাম নি? অইবো, তকবির আর দিও না, সময় যার গি। আইজ থাকি 8-9 বছর আগে বাংলাদেশ হজরর থুড়া আগে অলা বড়, বাংলাদেশ নায়, ভারতর বিভিন্ন রাজ্যত এবং দেশো অলা বড় এক ভূমিকম্প দিছে, ভুইচালে। ইটা হুরুতায় কইতা পারতা নায়, ঘুমো থাকি ডরাইয়া উঠিয়া বারে বাগেছি হুরুতা লইয়া, এত বড়। তো নেটর যুগ, আমি বালা করি তাকি করি দেখি, সারা থাকি ক্ষতি কম অইছে, ক্ষতি নাইও কইতে গেলে, খালি একমাত্র কুনু দেশ যদি আছে বাংলাদেশ, কউক্কা সুবহানাল্লাহ। ভারতত বিরাট ক্ষতি অইছে, মানুষ মরছে। আমি তুকাইয়া জিনিসটা পাই না, বাদে কিছু পাইছি, আর ইবার বাংলাদেশে গিয়া বালা করি পাইছি, কউক্কা সুবহানাল্লাহ। রব্বে কাবার কসম, রব্বে কাবার কসম, আমি মিলাইছি, ইয়া হউ সময় কোন মিলাইয়া দেখছি, ফাটানটুল্লা, গুটাটিকর ফাটানটুলাত আমি ওয়াজ যেদিন করছি, ফাউরি লাইছি, অউ সিলেট। আমারে রাইত তাহাজ্জুদর টাইমে আইয়ার মালিকে নিয়া চা না খাওয়াইলে উপরর তালাত মানইন না। আমি তানে বইয়া সারার সামনে কইলাম যে, "আপনে মাদ্রাসার মাটি কিতা লাগি অফ করলা? ই মাদ্রাসার বক্কা মাটি দিলাইছইন নি?" বুলে, "জি, ইটা সব দিলাইছি আমি বক্কা, আল্লাহ পাইবার লাগি।" বুলে, "কারণ কিতা থুড়া কউক্কা।" অউ কইলা, "হুজুর, হজরর থুড়া আগে উঠিয়া তাহাজ্জুদর টাইমে বাইচ্চাইন্তে কোরআন শরীফ পড়ইন উপরে, এর তলে, আর আমি উপরে থাকিয়া হুনি, আমার হৃদয় ঠান্ডা অই যায়। আমি অউ তাহাজ্জুদর সময় তিলাওয়াত হুনিয়া, আর আমি সারা মাটি ঘর বা বাড়ি বিল্ডিং অফ দিলাইছি।" কউক্কা সুবহানাল্লাহ। মাত বুঝছইন নি? আমি অউ অখানতা হুনবার লাগি আমার বালা লাগে, আর আল্লাহ পাইবার লাগি আমি অফ করিলাইছি। রব্বে কাবার কসম, কসম রব্বি আল্লাহ, বাংলাদেশর আমি কারণ তুকাইয়া অ্যান্টিবায়োটিক বার করছি। হাছাউ ই ভুইচালে সব থাকি ক্ষতি কম অইছে, ইটা তুড়াতুড়ি গাঞ্জিক। বাংলাদেশো একমাত্র কারণ অইলো গি, তাহাজ্জুদর টাইমে উঠিয়া, ফজরর আজানর আগে উঠিয়া, মিয়াসাব অকলর বেতর ডরে অউক আর যেতায় অউক, আনা খাইয়া, আনা নাস্তা করিয়া, বাইচ্চাইন্তে যে সময়, আউযু বিল্লাহি মিনাশ শাইতানির, নেটো যে সময় দেখি বাংলাদেশর মাদ্রাসার অবস্থা, বাইচ্চাইন্তর কলিজা ঠান্ডা অই যায়, কও সুবহানাল্লাহ। মাতখান হাছা কইলাম না মিছা কইলাম? অউ কারণ, অউ কারণ তুকাইয়া বার করছি। আমার সাব অকল, এই মাদ্রাসার সামনে আমি বয়ান করিয়ার, অউ কালাম, কালামুল্লাহ, কালামুল্লাহ, কালামুল্লাহ। আল্লাহ, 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 کیا مزیدار نام ہے۔ اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহ আল্লাহ নামটি সুন্দর। ও ভাই, আল্লাহ আল্লাহ নামটি সুন্দর, জগত জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا۔ আমরার অতা ভারতো কইন, ইতাত কইন নি যে কার উদ্দায় খাও রে বাফড়া ঠাকুর চিনো না, কইন নি? কার মিরাশে মিরাশদারি টের পাইবা একদিন, ও মুমিন করো রে ইয়াকিন। ভাগ্যর গুণে পাইছো তুমরা মুহাম্মদের দ্বীন। হ্যাঁ, মুফত মুসলমানি পাইছি, বুঝ পাইয়ার না তো। এর লাগি হকল জাত গুনা উনা করি আর বাদে কই, "আল্লাহ মাফ করি দেও।" তে কিলা? আশিক আর মাশুকর অতা নি? সারাদিন লাত্তাইয়া পাও দিয়ার বাদে কইলাম, "এগু নাক দিলা।" মাশুক আর আশিকর অইলো গিয়া ভদ্রতা অবলম্বন অইতো বজায় রাখিয়া, সারাদিন তানে উত্তরো বাদ দিয়া, মুখদি যদি কইয়ার না, আমল দিয়া বাদ দেখাইয়ার বাদে কইয়ার, "ইগফিরলি রব্বি।" আল্লাহ মাফ করি দেও। সুদ, জুয়া, মদ, বেপর্দা, বেটির পেটর সারা বাজু বার করিয়া ফাতলা হেলেল্লে বেলেল্লে কাপড়, ইরি ইরি বিন্নাস, তিরি তিরি গাছ, ভিডিও, আস্তা সিলেটর রংমহলো হামাই যান না খালি আপনার গিয়া মার্কেট আর মার্কেট, মার্কেট আর 2 ইঞ্চি ব্লাউজ আর খাইন ধরা ব্লাউজ, বেটার চা ঠান্ডা অইয়া যার, কিগুর ফুড়ি গিয়া হামার রে। অর না নি ইলা? আর মেসাবরে দিয়া কইতরা, "ও 1000 টেকা দিলাম, দোয়া করইন জানি সারা জন্নতো যাইতাম আমরা জাহান্নামি অকল।" আল্লাহ বই রইছইন, তুমার পাইকারি খাইয়া নি। তুমি সারা সিলেট বড়াইয়া আইছো সারা দুনিয়া। আর অগুন দিলাম, দোয়া করবা, আল্লাহ ইদর রাইত মাফ করি দিতো। বাড়ির ছুটে, থাবড়ার ছুটে, দাঁতর ফাইল সমান করি দিবা করি তো। সারা দিন ইদর রাইত হনু খাটাইয়া আস্তা সিলেট বড়াই। বেটাইন বেটাইন গুনার বানাইয়া। মাফ করি দে, ভালো দেশার বিটায় আমিন। অইবো? আল্লাহ, ইতা অত সুজা নায়। অত সুজা যদি অইতো, তে সাহাবায়ে কেরাম অকলে গলা কাটাইয়া আঞ্জন মাঞ্জন দি শহীদ অইলা না অনে লক্ষ লক্ষ সাহাবায়ে কেরাম অকল। হ্যাঁ? আর নবীজিরে মারতে মারতে সুন্নতি চুলো ধরছে কাফিরর বাইচ্চায়, গরম উঠি গেছে। জুশ উঠি গেছে, হুনো। ওলা মাইর মারছে। ওলা মাইর মারছে, নবীজিয়ে মাইর খাইতে খাইতে গেছইন কি তাইফো, মার বাপর বাড়ি, কানো গেছইন? মার বাপর বাড়ি রে, বাংলার ভাষায় কিতা কইন, নানি বাড়ি নায় নি? অতখান বুক, অত বড় বুক লইয়া গেছইন বিলে, ইনু হাবুগুলি যে সাতাইরা যায়গি মাইর।